เต็มแล้วก็ไปแจกพี่แจกน้อง เต็มอยู่หลาย นี่ก็ต้องการกระต่าย เมื่อละ เมื่อมื้อหนึ่งกระต่ายมื้อหนึ่ง เอาเมื่อมาเอา นี่คือผลงานเช้านี้พี่น้อง นี่ รอบสวย เราสร้างมาซอยเนาะ ดำนากันจ้า นี่ แล้วให้นี่ก็ขึ้นพี่น้อง 11 โมงอัน 39 เนาะ พอดีแหละ แล้วให้นี่ก็ขึ้นกินข้าวเที่ยง ขาดอีกบ่ เอาอีกให้น้อยหนึ่งเนาะ น่ะเนาะ เอาอีกเนาะ เอาอีกเนาะจอย โอเคบ่จอย พี่น้อง แม่เฒ่ามาลาก่อนนะ อยู่พุ้นเด้ พุ้น ลาวลงดำนาเลยเด้อ แม่แล้ง ปีนี้บ่ได้หนีไปไส ฮะ ยังเมย ขาดอีกเนาะ ฟ้าวดำฟ้าวแล้ว ฟ้าวไปหาเห็ดแต่ว่า ถ้าบ่มีเวียกก็นอนอันป้าเปื่อยอยู่ห้อง ดำนาแล้วก็ได้ เออ เออ แม่น พี่น้องมันสิเบื่อแล้วดำนานี่ มื้อใดก็ดำนา มื้อใดก็ดำนา เฒ่าเลินแม่เฒ่ามาสร้างพี่น้องมาซอย แม่เฒ่ามาลาว่าผู้ใดเบื่อเบิ่งดำนาก็โอนเงินมาจ้าง สิพาไปหา บาดนี้แล้วแหละสิไปถ่ายคลิปแนวอื่นแม่นบ่แม่เฒ่า พาไปช้อปปิ้ง สิพาไปช้อปปิ้ง ช้อปปิ้งอยู่ผู้ใดเรา เดี๋ยวสิมาถามพ่อเฒ่าเลินพี่น้อง ผู้เลี้ยงน้องเนาะ สมัยตะกี้ อีแม่เอื้อยหมู่ อยากถามว่าแม่เฒ่ามาลาสมัยตะกี้ แต่ข้าวลังยังน้อย แล้วเป็นอะไรพ่อเฒ่า ลาวอ่อนแอนอ่อนแอนอยู่ คืออยู่ คืออยู่ เรียกเมืองลายกลัวมัน เจ้าเลี้ยงมาตั้งแต่น้อยนะ คืออยู่ มันก็ผิดปกติ โอ้ยบ่ค่อย แค่ตอนกูใหญ่ ยามยังน้อยมันตีกับกู ตีแล้วใช้ยังก็บ่ได้ ใส่ยัง ใส่ยังก็บ่ได้ รัดงัวรัดควายก็บ่ได้แล้ว เจ้าฮู้อยู่ว่าลาวเป็นกระเทยนะ เอาขี้ไห้ก็ขี้ไห้ เออ เบิดพี่เบิดน้องขี้ไห้กูหมู่เลย สิได้มองกับเขานี่ตะกี้เถียงเก่าได้นี่นะ เออ บ่ได้หลับได้นอน หมู่อยากหลับอยากนอนแล้วดำนาขึ้นมันฝนตกลิ้นนั่นเลยกลางคืนเนาะ ตะกี้สมัยตะกี้ดังไฟอูดเด้ บ่มีมุ้ง เออ มันยุงหลาย ดังไฟอูด มันไก่เที่ยวพุ้นบ้านน้อยปัง พ่อให้มึงสิเซาหรือบ่เซาว่าซั่น ว่านิดเดียวนี่บ่มีด บ่มีดเบิ่งว่าซั่น ตามที่บ่พลาด เสียง น้ำไหลนาเลยเสียงมันใกล้ตะ ขี้ไห้หลายบ่ สูตร เชื่อว่าซั่นมันกิน ถิ่มลง ถิ่มลงเถียงแล้วก็เอิ้นเสือมากิน ข้าวเดียว มีแต่ตอนถิ่มแหละ เออ เจ้าอยู่ซั่น ตะกี้น่ะบ่ได้ ตอนนั้นน่ะบ่ได้ฮู้บ่ว่าลาวเป็นกระเทย บ่ สิได้ตีที่สองที่สามเพิ่นก็เริ่มแล้วบาดนี้ เออ เล่าให้ฟังแหน่ เริ่มสิเป็นกระเทยหั่นนะ นุ่งแพนุ่งหยังแล้ว เออ ผู้หญิงแพมัดเอิกมัดแอวแล้ว บ่อยากลงส่งแล้วเพิ่นก็อ่อนแอนอ่อนแอน หาอยู่หากินก็ขุดกินเลาะไปหาเห็ดหาหน่อไม้แล้ว งานผู้ชายเลยสิบ่เป็นแล้วบัดนี้ ลกกล้าลกหยัง เออ ไปหาเห็ดแนวนั้น ไถนาผู้เดียวแล้ว เออ ไปซอย ไปหาลกกล้าแรกๆ พี่น้อง อยากใส่เสื้อใน ฮู้โตเจ้าของตอนไหน แผลมันยังมีอยู่อ่ะนี่ กูยังจื่อได้เลย อันแล้วฮู้ ชินขึ้นไปปีนมะเขียบ โอ๊กต้นมะเขียบน่ะ หัวมันสะขา มันเฉาขาดิ ฮู้โตเจ้าของว่าบ่แม่นผู้ชายเติงปานใด ตอนใด ตอนจักปี มัน เออ ประมาณ 6-7 ปี เออ มาผิดแฮงตอนนั้น ตอนนั่งกินข้าว เออ มาผิดแฮงตอนนั่งกินข้าว ธรรมดาเด็กน้อยเนาะ คันผู้ชายมัน คันตะแม่นแป๊บๆนะ แต่ละหลาย เออ อันนี้บ่นั่งเพียงๆนิด แปลกๆ สังเกตได้นะ ตอน 5-6 ปีบ่ นั่งพับเพียบ เออ เวลามากินข้าวเนาะ ผู้ชายเขามาแล้วเขานั่งปุ๊บลงรถเนาะ เออ นั่งขัดสมาธิ ย่อๆ อันนี้พับเพียบนิด เออ เพียบข้าวซุมื้อ เห็นบอกกูไปนั่งหม้อไปนั่งสมาธินะ เขานั่งขัดสมาธิ นั่งพับเพียบค่ะ เออ นั่งขัดสมาธิบ่ได้ เลือดมันปวดขา อ๋อ พ่อเฒ่าเลิศสังเกตได้ตอนนั่งกินข้าวพี่น้อง ตอนเพิ่นยังน้อยนะ เพิ่นนั่งอันตะหมอบปอบแอวเด้พี่น้อง ผู้หญิงเด้ สังเกตได้ แล้วว่าน้องเราแปลกๆ พี่น้อง บ่ได้บอกว่า บัดเพิ่นมาออกสาวอีหลีเนี่ย ใหญ่เติบแล้วเนาะ ใหญ่แล้ว ตอนเขาเฮียนแล้วบัด เออ เต็มโตเลยบัดนี้ เริ่มเขาฮอดหม้อแล้ว ไปนำหมู่ยิง หมู่กระเทยเพิ่นแหละ เออ มีอาการแล้วพวกเพิ่น พวกจับคู่กันแล้ว เรื่องราวของแม่เฒ่าอำมาลาพี่น้องเนาะว่า ต้นปลายสาเหตุน่ะมาจากไส เป็นกระเทยตอนใด นางโต้นนางเทิง เออ โอ้ย พวกเราไปเอาเมียป๋าเว้ย ก็ได้ลูกอยู่ไหน ก็ได้ เรียกว่ามาเปลี่ยนบาดนี้ เออ มาเปลี่ยน นางเทิงน่ะก็ว่า โอ้ย สิเอาผัวเฮาเมียบาดนี้ โอ้ย สิเอาผัวเลยว่าซั่น โต้นคือกัน เปลี่ยนไปเลยได้เขาก็ได้ เออ ก็เอาเมียเขาก็ได้ลูกคือกัน แล้วอยากเปลี่ยนมาเป็นผู้หญิงบัดนี้ เออ อาจารย์อยู่ในบ้านก็เป็นกระเทยจนอายุ 30 ปลายได๋ แล้วลาวอยากได้ลูก ลาวจั่งมาเอาเมียเปลี่ยน ลาวบ่ได้ลูก ตะกี้ก็เล่นบ่าวปกติ เล่นผู้บ่าวจนอายุ 30 ปลายปี ลาวหาก็มาเอาเมียบางใดนี่ จนสิ 40 ลาวจั่งมาเปลี่ยนเอาเมียนะ เมียก็ฮู้ว่าผัวเป็นกระเทย แต่ว่าลาวก็เอาหั่นเด้ ลาวก็ได้ลูกสองคน ได้ลูกแล้วยังมีหมากขลอยอยู่เนาะ ยังบ่ได้แปลงเพศเลย เหลือหน่อยเดียวพี่น้องนี่ ตำหน่อยเดียวนี่แล้วก็ขึ้นเนาะ ฝนมาอีกรอบหนึ่ง แม่น มื้อเมียด่าไป มึงจะไปหาผัวทางใดก็ไปโลด ด่าผัว กูไปเยี่ยมคนฮ้ายกัน เอ้า ผัว โอ้ นั่นนี่กับมีเนาะ เออ ฮ้ายว่า มึงอยากไปเอาผัวทางใดก็ไปโลด เออ ด่าผัวนั่น ด่าผัว ปกตินะเฮาอันย้านผัวไปมีเมียน้อยเนาะ อันนี้ผัดย้านผัวไปมีเมียเนาะ ผัวน้อย เออ มันก็แปลกอยู่ได๋ เออ ย้านผัวน่ะไปเอาผัวใหม่ ปกติเขาย้านผัวไปเอาเมียใหม่ อันนี้ผัดย้านผัวไปเอาผัวใหม่ มันอยู่นำกันก็คิดอยู่นะ คือ มันอารมณ์มันบ่พร้อม บ่เป็นทั้งผู้ชายเนาะ อารมณ์มันเป็นทั้งหญิงนำกัน มันอ่อนแอนำกันเด้ มันก็ฮู้จัก อำมาลา บักน้อยๆนะ บอกเป็น อีพ่อ เจ้าอย่าไปหาเป็นนะกระเทยนะ มันหายพ่อมัน แบบพ่อก็ใส่คลิปเนาะ ใส่ชุดตุ้ยๆอย่างนี้ เออ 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 ใส่คู่กันอยู่บนนั่นน่ะ เออ ลูกก็ฮ้าย บักน้อยๆนะ ฮ้าย อีพ่อเป็นกระเทยบ่ จะได้กลับมา จะลูกก็ได้ไผละเคยเวลาจะมากลับ บ่ คนเฒ่าสมัยแต่กี้ผัดบ่ได้เปิดเผยเด้ว่าเจ้าของเป็น บ่คือซุมื้อนี้เนาะ มันเปิดเผย แบบว่ามันบ่ได้อันนั้นกันแล้วนะ เออ โลกมันกว้าง รับรู้นำแน่นอน สมัยแต่กี้นี่เขาเว้าขนาดใด ผู้ใดเป็นกระเทยแต่กี้พี่น้อง รุ่น 40-50 ปีที่แล้ว ซุมื้อนี่มันเป็นปกติแล้ว เออ มันมีบ่หลายเด้ ไผกะอด แม่น และกะสังคมมันก็บ่ยอมรับเด้ และกะพ่อแม่เนาะ อ้ายเอื้อน้องเขาก็เว้าเด้ คันไผเป็นกระเทยจังซี่เด้ มันบ่คือซุมื้อนี้เนาะ แต่กี้นี่ โอ้ย ไผเป็นกะเทย พ่อแม่เขาตี สิเว้าบ่ ไผกะ เขาซังเลย เออ เขาซังพร้อมแถวบ้านกะ ผู้ใดสิเลี้ยงมึง เออ ต้องเก็บกด เออ จะได้ผัวสิตายก็เอาเมีย แม่น หลายคนน่ะได้เก็บกดจนมาเท่าซุมื้อนี้ หากะมาเปิดเผยก็มี เพราะว่าแต่กี้มันเปิดบ่ได้ เปิดว่าแล้วก็กลับมาอยากได้ผัวกันทั้งนั้น แม่น แม่น ยอมรับ สังคมมันยอมรับ แล้วก็มัน ในป่าแล้วมันกลับมา แล้วก็อยู่ไทยเขาเจ้าก็ดีแหละได้ เขาเจ้าจดทะเบียนสมรสได้ล่ะ แม่นเนาะ ไทยน่ะ ถ้าเว้าดูถูกโลกเมียนี่มันประมาณพวกกะเทยนี่เขาบ่ได้เนาะ บ่ได้ เหยียบบ่ได้เลย ที่จริงมันก็บ่สมควรอยู่แล้ว ต่อให้บ่มีกฎหมายก็มันแล้วแต่ไผแต่มันซะ อยากเป็นอิหยังก็เป็นเลยโลด ใจให้คุณไปขับเขาเนาะ เออ อยากเป็นหยังเรื่องของเขา ไปหาบูลลี่พวกกะเทยบ่ได้ในชุมชนเนาะ แม่น บูลลี่ผู้หญิงเป็นผู้ชายก็คือกันหั่นแหละ มันสิมีแบบผู้หญิงเป็นผู้ชายอีกเด้พี่น้อง ทอมเนาะ ก็แล้วแต่ผู้ใดอยากเอาเมียเอาผัวก็เอาโลด มันจดทะเบียนสมรสได้แล้ว ก็โอเคได้ฮะ ว่ามันจดทะเบียนสมรสได้เนาะ เพราะว่ากะเทยแบบเวลาเอาผัวนี่ สมมุติอันนั้นนี่มาน่ะ มันบ่มีทะเบียนสมรสกันกับผัวกับอิหยังก็ยากเด้ มันเว้ากันปากเปล่าเนาะ คือผู้หญิงผู้ชายมันจดทะเบียนสมรส จังว่ามันมีผู้ใหญ่รับรู้อันนี้เนาะ เอาแล้วไปเนาะ มื้อนี้ สาม สี่ ห้า หก หกไฮ่ รอบเช้า ห้าหกไฮ่พี่น้อง สอง สี่ หกไฮ่มื้อนี้ อันนี้บอยไถไว้ มื้อแลงจะสิคาดพี่น้อง ตัวนั้นเพิ่นเอาไถไว้ ไถไว้สองไฮ่เนาะ คันคาดไว้มันผัดแข็งพี่น้อง เฮาต้องคาดไปนำ ดำไปนำ มันจั่งอ่อน แต่ว่าปีนี้น่ะอ่อนกว่าปีแล้ว บอยเอาขี้หมูมาใส่ เห็นบ่ ดินเขียวดำ อ่อนกว่าเก่าหลายเด้ หลังจากที่เฮาใส่ฝุ่นนี่อ่อนกว่าเก่าหลาย ตะกี้หมากหินแห่เบิดแถวนี้ นานี่ แข็งแถวนี้นะพี่น้อง บอยเอาขี้หมูใส่เกือบ 10 สอบผู้ไฮ่นี่นะ ผู้ดินจนเขียว เดี๋ยวถ่าลุ้นว่าสิงามบ่ปีนี้ พี่น้องเอ้ย นาแม่เฒ่ามันทางนี้มันจั่งหอบขี้หมูขี้งัวมาใส่ทางนี้ บ่ได้แปลกเลย ก็บ่แปลกเออ ก็หอบขี้หมูมาใส่นี่ ที่จริงนาอีแม่บ่ได้ฮอดไฮ่พี่ใด เฮาหักใส่ซื่อๆนี่ ไฮ่นี่นะ นาอีแม่มันแค่เลี้ยงนั่นพี่น้อง ในบ่อนหลักปูนนั่นนี่ ใกล้ๆคะนานะ ลงไปนี่ ไฮ่นี่นะบ่แม่นเด้อพี่น้อง พู้น ไฮ่ขี้ละลายพู้น เนาะ บอยมาใส่เลี้ยงลงไปนี่พี่น้อง ใส่เบิดเนาะ แล้วก็อยู่ลุ่มบอยก็ใส่ บ่ได้ว่าใส่แต่นี่ แล้วก็อยู่พุ่นก็คนก็แม่น้องเมยใส่พุ่นนะ ใส่เกือบทั่วนานะปีนี้นะ ใส่หลาย เหลือแต่เขตกกกระเดาพุ่นบ่ได้ใส่เลยเนาะ แถวนี้นะใส่มาเบิดแล้ว ขนกันสนั่นพันธุ์พืช ปีนี้ถือว่าใส่ฝุ่นหลายเติบได้ ลงทุนซื้อฝุ่นหลายโหลดเติบพี่น้อง เรียบร้อยจ้าเนาะ มื้อแลงลุยต่อเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศไว้ส่ำนี้เด้อเนาะพี่น้อง ฟังเรื่องราวแม่เฒ่ามาลาแล้วเป็นอะไรพี่น้อง เป็นกะเทยมาแต่น้อยจ้า สรุปแล้วเป็น เอ้า บ่ได้ฮู้ที่มาว่าเป็นกะเทยตอนใดหั่นเด้ ว่ารู้สึกตัวเองตอนใดหั่นนะ ก็เลยอยากถามผู้เลี้ยงเจ้ามาเด้ อ่ะ รุ่นอ้ายเอื้อยว่าน้องเป็นกะเทยแนวใด ฮู้ได้จั่งใด ของแต่กี้มันมีไผบอกเนาะ พี่เลินก็บอกแล้วว่าตั้งแต่มันจับความมันก็เริ่มพับเพียบแล้ว น้องกูแปลกๆแล้วเหรอ เวลาออก เวลาไปเฮ็ดเวียกกับหน้าบ่ไทยเด้ ไปหาลกกา ไปหาขุดจิหล่อ ไปหาหน่อไม้ แล้วเริ่มเฮ็ดคือผู้หญิงเด้อพี่น้อง ไปหาอันนั้นน่ะ เออ บ่เฮ็ดงานผู้ชาย ตั้งแต่น้อยจนใหญ่พี่น้อง เออ งานเฮ็ดเวียกผู้ชาย เว้นบ่พ่อมักไถ ใส่ไปไถ ตะกี้ผัดคนก็บ่มีเนาะ พ่อใหญ่เลินเราก็ไปเป็นทหารตะกี้น่ะ พ่อใหญ่เลินไปเป็นทหารใด เออ ตั้งหลายปี 9 ปีพุ่น ตะกี้เขาให้ไปเป็นทหาร โอ้ย พี่น้อง เขาเกณฑ์คนไป มาถูกตอนพ่อใหญ่เลินไปเป็นทหาร มาไถนา เอาควายไถนา เออ แต่ว่าอยากเป็นกะเทย กูจำไว้ ถ้าสมมุติว่ากูสิเป็นผู้หญิง กูสิบ่เฮ็ดงานหนักๆ งานผู้ชายบ่เฮ็ด เป็นบ่ บ่าวสุกถาม คือว่าบ่าวสุกยังถามว่า คืออยากเป็นกะเทย พ่อให้ไถนาอยู่ แฮงก็อยากเป็นตื่มเข้าไปแม่นบ่ ไป เมือพี่น้องบัดนี้เนาะ กลับแล้ว ฝนมาอีกรอบนี่ สบายดีเด้อพี่น้อง พ้อกันคลิปหน้าเนาะ ขนของเมือบัดนี้นี่